ไป สวัสดีครับ พ่อแม่พี่น้องป้องปายสุขุสุคน พ้อกับบ่าวหลาดคือเก่า มาพี่น้อง มื้อนี้มากินก๋วยเตี๋ยว 1 กิโลพี่น้องเนี่ย มาลุ้นกันว่าบ่าวหลาดสิกินหมดบ่พี่น้องเนี่ย บ่าวหลาดปรุงมาเรียบร้อยเด้อพี่น้องเด้อ มีกะปินะจ๊ะทุกคน นี่ เนื้อเน้นๆ เลยพี่น้องเอ้ย แซ่บๆ จ้า เส้นเน้นๆ เลย บ่าวหลาดปรุงมาเรียบร้อยเนี่ย เผ็ดๆ เลยพี่น้อง มา นี่ ว้าว แซ่บๆ จ้ะ มา แซ่บๆ เลย ก๋วยเตี๋ยวเนื้อ อยู่ไกล อยู่ไกล แซ่บมาก นี่คือเก่าพี่น้อง พริกสด กะปิ มากินมา มา นี่ แซ่บๆ เลย ค่ะ จะเลือก แซ่บมาก เบิด อร่อยมาก อร่อยมาก แซ่บมากค่ะ อร่อยมาก ผัก แซ่บเลยอะ อร่อยมาก ฮ้อนขนาดพี่น้องเอ้ย เตรียมมาทุกอย่างมื้อนี้ ทั้งตะเกียบ ทั้งส้อม ช้อน อร่อยมาก ฮ้อนๆ เลย หาเฮ็ดแล้วนะ น้ำเน้นๆ เลยพี่น้อง อร่อยมาก อันนั้นบ่าวรัฐเปิดพัดลมสองหน่วยเด้อ ฮ้อน ฝนตกแล้วอบอ้าวมาก ไม่ใช่ฝนตกแล้วอากาศจะเย็นนะคะทุกคน ฝนตกแล้วอากาศยิ่งร้อน แซ่บมาก อร่อยจี๊ดจ๊าดมาก แซ่บหลายพี่น้อง แซ่บจ้ะ ร้อนมากๆ ก๋วยเตี๋ยวก็อร่อยมากค่ะทุกคน แซ่บ แซ่บเวอร์ แซ่บมาก ร้อนมาก อากาศแบบไม่อยากจะพูดเลยทุกคน ร้อนเกิน อร่อยมาก ยอดมากพี่น้อง เกลือเถิดๆ เลย แซ่บ นะคะ ขออนุญาตจบคลิปก่อนนะคะทุกคน ฝากกดไลค์เป็นกำลังใจให้กันด้วยนะคะ ขอบคุณค่ะ สวัสดี คือเก่าพี่น้อง เกลือ ฮ้อนหลายพี่น้องนะ สำหรับคลิปนี้ก็ขอจบไปเพียงเท่านี้นะครับ ฝากกดไลค์กดติดตามบ่าวรัฐเด้อพี่น้อง เพื่อไปให้บ่าวรัฐทำคลิปต่อๆ ไป อันนี้ถามว่าหมดบ่ หมดเด้อครับพี่น้อง แต่ว่าบ่าวรัฐไปกินหลังไมค์ เพราะว่ากินตอนนี้เวลามันยาวนะพี่น้อง มา ขอบคุณครับ